다만 유의해야 할 것은 쪽지에 욕설이나 악담, 협박 등의 내용이 담겨 있다면 문제가 될 수 있으므로 이런 내용은 포함하지 않아야 합니다. 안녕하세요. 소음을 방지해주는 남자 소방면입니다. 오늘은 층간소음 관련된 꿀팁을 알려드리고자 합니다. 사소하지만 정말 중요한 내용이니 영상 끝까지 시청 부탁드리겠습니다. 첫 번째, 인테리어 공사 시 주민 동의서와 안내문입니다. 층간소음으로 이웃 간 사이가 멀어지는 시작이 대부분 인테리어 공사에서 시작된다는 통계가 있습니다. 이 부분은 간과하지 마시고 꼭 실행하셨으면 좋겠습니다. 코로나19로 재택근무와 홈스쿨링이 일반화되면서 집에 머무는 시간이 늘어 집 꾸미기에 관심을 갖는 사람들이 늘었다고 합니다. 그래서 인테리어 공사로 인한 층간소음 민원이 급증했다고 하는데요. 벽지나 장판 교체와 같은 단순 작업에는 소음 발생이 적지만 구조적인 변화를 위해 드릴이나 망치 등의 장비를 쓰며 작업할 경우 장비 돌아가는 소리, 벽이 울리는 소리 등 큰 소음과 진동으로 주변 이웃에게 영향을 미치게 됩니다. 공사가 진행되기 전 입주민들에게 공사 주민 동의서를 받고 엘리베이터, 게시판, 건물 입구 등에 공사 안내문을 게시한다면 인테리어 소음으로 인한 갈등을 어느 정도 방지할 수 있습니다. 인테리어 공사를 하기에 앞서 각 아파트마다 정해진 절차가 있으니 미리 관리사무소에 방문하여 절차를 문의하시길 바랍니다. 만약 인테리어 공사 시 입주민의 동의서를 받아야 하는 아파트라면 주민 동의서를 작성하는 팁을 알려드리겠습니다. 공사 세대, 성명, 업체 정보, 공사 기간, 내용, 소음 발생 내용, 해당 세대 옆 라인 동의서 등 내용을 기재하셔야 합니다. 인테리어 공사를 하게 될 경우 엘리베이터 사용이 불편해지기도 하고 먼지, 소음 등으로 인한 피해가 발생하게 됩니다. 공사를 사전에 알림으로써 자주 마주치게 될 이웃과 갈등이 생기지 않도록 방지할 수 있습니다. 인테리어 공사 안내문 작성 시에는 공사 안내, 공사명, 공사 기간, 장소, 연락처, 담당자 성명 등을 기재하는 것이 좋습니다. 마지막으로 공사 시 소음이 제일 심할 수 있는 윗집과 아랫집, 작은 선물을 준비해서 드리는 건 어떨까요? 층간소음으로부터 해방과 탈출은 생각보다 가까이 있을 수 있습니다. 지금까지 말씀드린 주민 동의서와 안내문 서식은 아래 링크에 첨부해 놓도록 하겠습니다. 필요하신 구독자님들은 링크를 통해 다운받아 주세요. 두 번째, 쪽지입니다. 층간소음을 겪고 제일 처음 하는 것이 가해세대에 쪽지를 붙이는 거라 생각되는데요. 층간소음의 피해로 쪽지를 남길 때에는 내용을 정확하게 작성해야 합니다. 자주 발생하는 시간, 소음의 종류, 구체적인 해결 방안과 의견을 전달하는 등의 내용을 남기는 것이 좋습니다. 다만 유의해야 할 것은 쪽지에 욕설이나 악담, 협박 등의 내용이 담겨 있다면 문제가 될 수 있으므로 이런 내용은 포함하지 않아야 합니다. 만약 아랫집이 소음에 예민한 경우에는 미리 쪽지를 붙이는 것도 좋은 방법입니다. 예를 들어 손님을 초대할 경우, 가족 모임이 있을 경우, 간단한 인테리어 시공 등의 시끄러운 일이 발생하는 경우 날짜와 해당 내용을 쪽지에 적어 전날이나 당일 아침에 붙여놓는 것입니다. 이렇게 쪽지를 미리 붙여놓으면 상대방이 상황을 인지하고 있으므로 참고 견딜 수 있습니다. 또 그 시간대에 맞춰 외출할 수도 있습니다. 이렇게 쪽지를 통해 미리 상황을 알려줬을 경우 상대 세대에서도 고마움을 느낄 수 있습니다. 그리고 시끄러운 상황이 끝난 후 감사의 마음을 적은 쪽지도 전달하면 더 좋을 것 같다고 생각됩니다. 이런 배려가 층간소음 갈등 해소에 트리거 역할을 할 수 있습니다. 세 번째, 엘리베이터 부착 호소문입니다. 층간소음과 층견소음, 흡연 등의 사회적으로 큰 문제인 만큼 요즘 어느 아파트들이든 엘리베이터에 관련 게시글 한 개쯤은 부착되어 있을 텐데요. 층간소음 해결을 위한 배려 수칙 10개명, 분쟁조정위원회 안내문, 이웃사회센터 안내문 등 여러 기관의 층간소음 관련 게시글. 과연 이 게시글들을 붙이는 것이 층간소음 해결이 될까요? 입주민들 이런 걸 잘 안 읽습니다. 저 또한 그렇고요. 그렇다면 어떤 글을 붙여야지 효과가 있을까요? 제 경험을 바탕으로 말씀드리자면 직접 쓴 호소문을 붙이는 것이 가장 좋습니다. 실제 제 경험을 바탕으로 정보를 공유하자면 제 방은 다용도실과 가깝게 있습니다. 그래서 위층에서 늦은 시간에 세탁기와 건조기를 사용하면 엄청 시끄러운데요. 세탁기 탈수 시 발생하는 진동 소리와 건조기를 돌리는 소리 장난 아닙니다. 그 소음과 진동이 벽을 타고 제 방까지 들리는데 하루 이틀이면 당연히 참을 수 있지만 몇 달을 지내다 보니
그래서 더는 참기가 힘들어 엘리베이터에 호소문을 붙였습니다. 호소문을 붙인 이후부터는 늦은 밤에는 세탁기와 건조기를 돌리지 않았습니다. 여기서 제가 말씀드리고 싶은 것은 관리사무소나 국가기관들이 만든 층간소음 게시문이 아니라 우리가 언제 어떤 소음으로 인해 어떻게 고통받고 있는지 직접 작성하여 부착하는 것이 더 효과가 좋다는 사실입니다. 다만 작성 시 주의해야 할 상황은 폭언이나 공포심 유발, 상대방을 비하하는 단어 등을 기재하시면 쪽지처럼 스토킹 범죄에 해당할 수 있으므로 구체적인 사실만 적어 관리사무소에 허락을 구한 뒤 부착하는 것을 추천해 드립니다. 네 번째, 층간소음 대응 골든타임입니다. 층간소음 대응에도 골든타임이 있는데요. 바로 6개월입니다. 저는 이 기간 내에 해결하기를 권고드립니다. 참고 참다가 직접 올라가서 대화하기보다는 골든타임 안에 먼저 인터폰을 통해 양해를 구하는 것입니다. 예를 들면 층간소음 문제로 만나서 얘기를 하고 싶다 등의 층간소음 피해를 넌지시 예고하는 겁니다. 그리고 위층과 만나기로 했다면 먼저 위층에서 발생하고 있는 구체적인 소음의 종류와 발생하는 시간을 파악하신 후 전달해야 합니다. 골든타임 안에 위층, 아래층이 서로 자세한 의사소통과 적극적인 해결 의지가 있다면 층간소음을 보다 쉽게 해결하실 수 있다 생각합니다. 다음 시간부터는 층간소음의 원흉인 정부와 건설사에 대해 다뤄보고자 합니다. 층간소음 때문에 힘드신 분들은 아래 링크나 댓글로 사연을 보내주세요. 여러분들의 사연을 토대로 영상으로 제작해 층간소음의 대응과 해결 방안을 알려드리도록 하겠습니다. 여러분들의 많은 참여 부탁드리겠습니다. 지금까지 층간소음TV 소방맨이었습니다. 감사합니다.